이 차량은 550만원입니다. 올뉴모닝 디럭스 트렌디 14년 5월 등록 15년형 6만키로대 주행. 꼭 필요한 옵션을 모두 탑재했고 부분적인 판금 도색은 있지만 큰 사고 없는 무사고 차량입니다. 차량은 흰색의 블랙시트고요. 시 운전 시에도 하체 잡소리 없고 에어컨 빵빵한 좋은 컨디션을 보여주었습니다. 옵션으로는 열선 핸들, 하이패스 룸밀러, 풀오토에어컨, 블랙 하이그로시 포인트가 적용되는 컨비니언스 추가, 7인치 정품 내비와 후방 카메라 추가, 4단 자동 변속기가 추가되었습니다. 이 차량은 경기도 안산에서 보실 수 있는 100% 실매물이고요. 고정 댓글에 있는 연락처 통해서 차량 판매가 되었는지 여부를 꼭 확인하시고 방문해 주시면 감사드리겠습니다.